বাদে কিন্তু আর পাইতা নায়। ড্রপ শোল্ডার যেটা, ড্রপ শোল্ডার আপনারা পাইবা মাত্র 350 টেকা ডজন। এইরকম হাজার হাজার প্রোডাক্ট আছে। ওভার সাইজর শার্ট আপনারা পাইবা মাত্র 380 টেকা। ছোট সাইজর শার্টও পাইবা মাত্র 380 টেকা। বাচ্চা মাল, বাচ্চা কম্বো, গেঞ্জি, ইভেন প্যান্ট আপনারা পাইবা, বাচ্চা টি শার্ট পাইবা, আর এগুলা সবগুলা আপনারা পাইবা বিটুবিত আইলে। আচ্ছা, ধন্যবাদ। আমরা একটা মোবাইলটা আতো, আমরা ভাবির কাছে মাতি, ভাবি, আমি দেখলাম আপনারা অলরেডি আমরা কতখান বিজি, কতখান ক্রাউড। আপনারা সবাই দোয়া করবা আমরার লাগি, আপনারার সাপোর্টর কারণে ই ক্রাউডটা। আপনারা সবাই দোয়া করবা। আমি আমন্ত্রণ জানাইলাম বিটুবিত শপিং করার লাগি, ইনশাআল্লাহ জিতিয়া যাইবা। আমরা বিটুবিত কোনো, মানে, বাদ কোনো প্রোডাক্ট আমরা কাস্টমারে দেই না। সব ভালা থাকবা, সাপোর্ট করবা আমরারে। কাউন্টারও বিজি বেশি ভাই। ওকে, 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 আমরা, ওকে, ওকে, ওকে। আচ্ছা, আমরা, আচ্ছা, ব্যাগি প্যান্ট কোন সাইডে? ভাই, এই অকল, আমার হৃৎপিণ্ড অকল, আমার অক্সিজেন অকল, আমার নিঃশ্বাস অকল, সবরে ভাই আপনারা দাওয়াত রইল, আপনারা আউকা, বাদ যদি নয়, সাজেশন দিয়া যাইবা, ভালা যদি নয়, আমার ক্যাম্পাস করবা, আমারে ভালা, আমিও চাই আপনারার লইয়া সংসার করতাম, আপনারা আমার লইয়া সংসার করুকা, আপনারা আমার ভাই, thank you, আসসালাম। ধন্যবাদ। প্রিয় দর্শক, আসলে আমরা আসলে দেখাইরাম যে প্রতিনিয়তই কিন্তু কাস্টমারের উপচে পড়া ভিড় এবং সেই ভিড় আপনারা দেখরা, কারণ বিটুবিত প্রতিনিয়ত কাস্টমার তারা আইরা এবং এখানো কাপড় কিনরা এবং যারাও কিনরা তারা কিন্তু ভালা রিভিউ দিরা। সব মিলাইয়া যে জমজমাট বেচাকেনা, এই জমজমাট বেচাকেনা কিন্তু গত কয়েকদিন থাকি শুরু অইছে এবং সারা রাইত চলের নি, রুবেল ভাই? সারা রাইত আসলে চলে। তাও দেখউক্কা আসলে যে কাস্টমার অকলর যে ভিড়, এই ভিড়টা আসলে, এই ভিড়টা আসলে কোনো রকমও, আমরা এই মুহূর্তে আছি, কোনো রকমও শেষ করা তৃতীয় তলা বিটুবিতে। আপনারা দেখতে পাচ্ছেন এই মুহূর্তে কাস্টমারের যে এই, ইয়ো কই? এরা আমরা সেই বিটুবির সামনে আছি এবং এই বিটুবির মূলত চাইরটা দোকান আছে, চাইরটা দোকানো কাস্টমার আগে আইলা, আগে পাইবা। এ রুবেল ভাই, এখান কার? মাতো না রে ভাই, তুমি আমারটা মাতো না। তিনটা চাইরটা, তারা আউকা। তো বিটুবির যে স্বত্বাধিকারী। মাল কিলা দেখরা? মাল ভাই, খুব ভালা ভাই মাল। কোন জায়গা থাকি আইছো? ভাই, বিটুবি, আমরা আইছি ভাই গোলাপগঞ্জ থাকি। গোলাপগঞ্জ থাকি? জি, জি। অবস্থা কিতা? ভালা, ঠিক আছে নি? জি, খুব ভালা মাল। খুব ভালা মাল। মাল ঠিক আছে নি? জি, জি, দামও কম, মালও ভালা। আর আগে কিনছেন না? জি, জি। আগে কিনছেন না পয়লা? নাও, পয়লা আইছি ভাই। লাইভ দেখিয়া আইছি। লাইভ দেখিয়া? জি, জি। লাইভ দেখিয়া ভাই আইছেন। আচ্ছা, যাই হোক, ব্যস্ত সময় আসলে তারা পার কররা। এখানে আসলে উৎসবমুখর পরিবেশে আসলে বেচাকেনা অয় এবং যে প্যান্টগুলা, কাপড়গুলাও দেখউক্কা, কোয়ালিটিফুল কাপড়গুলা। এবং শাহেদ ভাই যেটা কইছইন, 1000-র ভিতরে লাগি আপনারা কিন্তু, ভাইয়ে কিতা কিনছেন? ভাই, কিতা কিনছেন? ভাই, বাচ্চাইন্তর লাগি কিনছি আপনার অইলো গেঞ্জি আর অইলো গিয়া প্যান্ট, ট্রাউজার। অবস্থা কিতা কইন চাই? বিটুবির অবস্থা আপনারা দেখরা তো কি অবস্থা, কাস্টমার আর কাস্টমার। শাহেদ ভাইর কথার কাছে মিল আছে? অবশ্যই, অবশ্যই। কত টাকা লইছইন? প্রায় 7000, 7500 মতো। কিতা কিতা লইছইন যদি একটু কইতা? এই নমাজে লইছি আমরা আপনার বাচ্চাইন্তর লাগি, আপনার ট্রাউজার লইছি, তার বাদে ছোট প্যান্ট লইছি, বড় প্যান্টগুলা লইছি, আরো গেঞ্জিগুলা লইছি। মাল বালা, মানে। ওকে, ধন্যবাদ। আসলে মাত্র 450 টাকায় ব্যাগি প্যান্ট, 199 টাকা থাকি ধরিয়া টি শার্ট আছে। ও দোকা ব্যাগি প্যান্ট। এ ভাই, ভাই, আপনার এর ব্যাগি প্যান্ট নাকি? ভাই, হ্যালো। বড় ভাই, কে দিবে? আচ্ছা ভাই, ওকে। 650 টাকা জিন্সর pant, gabardine pant কত করে? 650। 650 টাকা গ্যাবার্ডিন, আছে 450 টাকা, 650 টাকা। যারা এখন হয়তো এখন লইছেন না, আউকা, বাইরে বাড়ির দোকান বিটুবি। আমরা এই মুহূর্তে আছি সিলেটি ভাবির ভাইরাল যে দোকান বিটুবি, সেই বিটুবির সামনে। এবং দেখতেই পাচ্ছেন এখানে কাস্টমারদের উপচে পড়া ভিড়, যত সময় যাচ্ছে ততই ভিড় বাড়ছে। এবং যারা এখনো আসেননি, আপনাদেরকে অনুরোধ করবো আপনারা চলে আসুন। আমরার কাছে ব্যাগি প্যান্ট প্যান্ট আছে, ট্রাউজার আছে, টি-শার্ট আছে, শার্ট আছে এবং বেবিদের কালেকশন আছে, অ্যাভেলেবল জিনিস আছে, ক্যাপও আছে, আপনারা কিন্তু আইয়া নিবা। বিভিন্ন কালেকশন আছে আমরার বিটুবিত। জি, আপনারা সব আইবা এন্ড সব কিছু লইয়া যাইবা। ঈদর সিজন যেহেতু চলে, শেষ অই যিবো বাদে কিন্তু আমারে দুষতা পারতা না। এন্ড আমরার ইনো কিন্তু আছে ব্যাগি প্যান্ট, গ্যাবার্ডিনর এন্ড জিন্সর আছে। জিন্সর ব্যাগি প্যান্ট অইছে গিয়া 650 টেকা এন্ড গ্যাবার্ডিনর প্যান্ট অইছে গিয়া 450 টেকা।